ދޭ. އޮއި. ނަގިޓަމަ. ޕަންތި ދިޔާނެ މެ ނިދަން އިންނެ. އޮ، ނަޑި 5ක් ދެންނާނެ. ނަޑި 5ක්؟ ބަންކޮ ތޯޓަ ދެންނ. ނަގިޓަމަ. ކިއްވެ އުބަޑ؟ ޑިޑިނަވާ. ދެންމެ ނަގިޓަމަ. ހަރި، ހަރި، އޯގަ އައްޔަން ގިޔާ. ނަޑި 5ක් ދެން ގިޔާ މެތައިނަ. ޔަނަ. ޔަނަ ކްލާސް. ހަރި، ހަރި. އެ ބޯޅަ ގަނެ، ބޯޅަ ގަނެ، ބޯޅަ ގަނެ، ބޯޅަ ގަނެ. ކޯޔަކޯ ބޯޅަ؟ މަ ނަގޭނަމަ ކިޔު. ވިސުދިޔަކޯ. ޔާކޯ މަން އިދޭ މެޗް އޮބަގެ ސާކު ވެލިލަ. ދެން އިދި ބޮރު މަނިދާ ގަންނު. ދެން ވެލާ ވިޔަރައި. ދެން ޔާކޯ އައްމަޓ. އޭ ވިލާ ގިޔަ ދަންނަ. ވިލާ ގިޔަ. އެނެ އަރ ވިލާ ވެޑެން އެއް މަން ދާންޑޫނި. ބޯޅަ ދިންނެ. ބޯޅައަށް ނޭ ކޮންގާވެތި. ބޯޅައަށް. ގެނާޕު ބޯޅަ ގުދްނެ. ޔަގޯ، މަމަ މެޗް ގެދޮރި ދާން އެވިއްލަ ދިންނި. ބޯޅައަށް ނެޓްވަނި ހިސްޕިޑިން ބެޓް ކަރަގަނި. ޖީ ނުބަނެ ބާ ގޭން، ނުބަނެ އަސޭރް ޖީވަ ގޭން. ބޯޅަ ކޮން ކައު ދިންނި ކީލާ. އަޑު އުމަލާގެ ސޭވް މަންނަން ދޫނު. ޔަކޯ ތާއްތަވެ.